우리 부모님 요즘 기침 한번 하시면 나 이제 늙었나봐 하시는데요. 아니요, 아직 100세까지 40년 남았습니다. 이 붉은 열매 이름도 생소한 부아메라, 인도네시아에서 온 건강계의 슈퍼스타입니다. 페타카로틴, 페타크립토잔틴. 이름은 어려운데 하는 일은 간단해요. 폐 건강 지켜주고 혈관 청소해주고 눈까지 반짝반짝 오일로 짜서 스틱으로 만들고 캡슐로 포장했더니 이제는 부아메라가 건강기능식품계의 샤넬이에요. 부모님의 건강은 곧 우리의 행복입니다. 건강을 선물하세요. 팩세 시크릿.